한국국토정보공사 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 우리가 맨날 우리가 저기 뭐야 수군가는 한번도 안해서 큰일났어 다이자 먹고서 수군가 고구천변이랑 안그려? 고구천변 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 우리가 그렇게 이자 먹어도 될까? 그 어렵게 배운 소리를? 고구천변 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 그럼 오늘은 오늘은 우리가 거시기로 옵시다 수군가 배운 도막소리로 옵시다 홍보관은 오늘었니? 응 좀 제쳐 수군가를 한번 그릅시다 화상부터 착착 그립시다 그거면 끝나요 그거면 끝나요 그거면 물러면 끝나요 왕에게 상소류를 올리고 널 왕이 받아보시고 칭찬하시되 니 충심은 지루구나 니가 세상을 나가면 인간의 진미가 된다는데 너를 보내고 내 어찌한 심할꺼나 혈집의 여짜오데 소신이 비록 재조는 없사오나 강상의 높이던 망고기를 자라오니 무슨 봄패에 따오릴까 말하는 수구구소생이라 토끼 얼굴을 몰어오니 화상이나 간장 그려주옵소서 글랑은 그리허라 여봐라 하공을 불러드려라 화공을 불러드려라 화공을 불러라 금색축파 거부홍년 저거짐 벌어먹 바로 양두화피를 덤빵풀어 단청체 세개 두루무치어서 이리 저리 그린다 천하 천하 명상 승 흐지강 산 경계 오던 둥 그리고 동네 방자 우거운 범중에 내 잘 맞던 코 그리고 단초 지리초 벤가 양초 꽃다 사먹던 입 그리고 구경행 무치 울 째 소리 듣던 귀 그리고 마라방 창 아림 중 팔 팔뛰기 던 팔 그리고 내 아롬도 서란 풍 구맛 화굴돈 털 굴리고 워이 난 쫑 컵 눈 홀 퀄리도 허리 는 줄 신 꽁댕이며 또 자평청산이요 우편은 녹수인디 녹수청산에 우군장성인으로 진양유소 들랑달랑 호락가락은 거주춤 기난토끼 와주궁궁 퇴홀풋 그려가고 아미사도 허리발룬퇴 여서 토할 손자 하나였다 별주부야 이거 가지고 나가거라 별주부가 화상을 받아들고 고급히 생각을 해도 어디다 놀 데가 없지 한께를 얼렀네요 목을 길게 데리고 목글메다 화상을 딱 붙여놓고 목을 위저려 놓으니 자 이만하면 수록만리를 다녀와도 물 한점 늙게 없구나 용암께 아직 크고 정식으로 돌아오니 별주부 못지니 주부가 세상 간다는 말을 듣고 목가대에 만류를 오시는디 여봐라 주부야 여봐라 주부야 니가 세상을 거룩하니 무언토록 가려느냐 상대 독자 어디야 아니냐 상당한 시위에 병이 있는 것들 니 알뜰 흐리 구안을 놓며 니 몸이 죽어져서 오예 occult 바위 이것마다 이랴 손뼉을 두꺼다리며 이랴 저 날려 추리기가 누이 더 흐란 말이냐 가지마라 주야 가지를 말라면 가지마라 세상이라 허는 데는 수주 흥긴 감이 얼른 넘겨 잡기로만 위주를 한다 옛날에 널 흥은 붓진도 세상 구경을 가지더니 여는 신길사장 모래 속에 속자리 없이 죽었단다 못 갔드지라 못 갔드지라 나를 죽은 여기 자리라 끝하면 네가 세상을 가지만은 살려두고는 못 깐느니라 죽으고 이라 일단 다ised 그 남편일과 꾸금谢 subjata 구부총 금장 별주부 모친 년 한 마리 내 자식 중심이 그리 온 줄은 내 이 알았지만 네가 세상을 간다기로 이 진위를 보기 위하여 잠깐 말로 들러요. 수록말로 사이 다녀오도록 하여 별주부 모친께 하지코고 침실로 돌아와 부인의 일을 잡고 당상에 갈고 치고 치체 평안하신 부인의 백수 별주부 마누라가 아참 걸고 나오느니 여보 날이 여보 날이 세상과 땅을 말이래 말이요 이 수밤한 깊은 물에 향주 마주 떠 맞쩐 흥음이 보던 일을 이제는 다 버리고 말리 청산 가신다니 이제 가면 언제 와요 구역 하긴 가대 못 입고 가는 것인데 무엇을 그다 하지 못지 저요 항상 학벌 들은 모친 청사 국내를 못 입혀요 군신, 유흥, 희창한, 중성, 부정사실을 못 잊어요 유주의 젊은 난의 처제의 행치사를 못 잊어요 그 말은 방불하라, 뒤진 틀밭, 남세이가 오일세 총촌이 택배에 수정훈 박성 나서서 세상 경계를 살펴보나오는디 이런 강간이 없은가 보더라 고고, 시작 고고, 전변 일류로 우상은 높이떡 양국은 자진한계 홀벙으로 돌고 돌아 어장촌 개짓고 외양문국으로 빗떡 구라도 안 안다 눈대고 병의 문에 통실고 어려움은 잠자고 찰새는 홀홀 알아듣는다 동정여천의 바시기 죽음색 죽받아 여기라 앞발로 병발을 뒤로 당겨 뒷발로 장나흘 당당거리 저리 저리 거리 방금 부실도 사면을 바라보니 지광은 칠백리 다광은 천일 새긴디 천연무사흐 시길봉은 구름밭 그가 멀고 해외소상흐 일절일 은하 백경이로다 고조난을 피워여 봉담으로 버려있고 먼군은 어이여여 이라흐 두실도 남은 전달 밝은 뒷구여 금도 끊어오지고 남포로 둥둥 가는 접에 정압달 부왕수 우주의 왕후 원원이여 오대송계가 참지나야 선봉만악을 바라보니 안경대 구름속 앞선이 불러 잊고 칠보산 피로뽕은 허공해소사 해산파물이 울채하 산은 칭칭 칭강도 공중수풍은 야자파 푸른풍풍 깊고 봉사는 푸르르르르 국화는 점점 낙화는 동농 장군은 낙나 울어진 잔모 퍽퍼진 떡 깔달 몽둥 칡농 뿔모르다 아래 얼음은 풀룩수 버드리 벗남길 부야치자 간대축 다진 과목을 끓어지고 뒤틀어져서 구호 침칭 감겼다 헛선은 돌아들고 백군은 분비 갈배기의 오리봉파리 원앙새 황삼두루미 승하는 태궁이 수천자 기관오던 만순전의 봉황새 양양창파정 도무사람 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 원앙새 7월 7일 선 어린다수 어린고 전호작기 목포리 해올리도 수진 검은새 다오 요리조리나라 둘째 또한 경기를 바라보니 지어다 보니 마나군 전봉 대려구 백사 직장에 구부러진 늙은 장소 광풍을 못 이기어 오쩌루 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 춤을 출제 심해 유순한 정산으로 돌고 이골물이 쩌루루루루루루루 저골물이 팔컬 여열두골물이 한티로 압수쳐 천방저 지방저 월턱저 구구저 땅우리보 금저 건너 병풍 속에다 아주 꽝꽝 아주 새 셀려 대하수중으로 내려가느라고 턱의 미분 땅물로 우리 뒤뜰어져 이 뒤뜰어져 여행 울렁도여 떠나 가뭄다 어딘 나로 가자 짠마르시고 아마도 대로 군나 그런 경치가 또 있나 아마도 대로 군나 그런 경치가 또 있나 오늘 수업은 여기서 마치고 우리 썬남자님 저녁식을 잠깐 하겠습니다 봉수 봉수 나도 수고하셨습니다 봉수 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 다음 영상에서 만나요.